정인, 문근 갈까요? 알았어 네 멈춰 서유석 가는 세월 가는 세월 그 누구가 잡을 수가 있나요 흘러가는 시냇물을 막을 수가 있나요 아가들이 살아나서 어른이 받으신 슬픔과 행복 속에 우리도 변했군요 하지만 이것만은 변할 수 없어요 새들이 저 하늘을 날아서 가듯이 달이 가고 해가 가고 산천초목 다 바뀌어도 이들 몸이 흙이 돼도 내 마음은 영원하니 수영이! 수영가! 아, 대단합니다. 아, 좋아요. 아주... 아우, 쎄다! 쎄다! 쎄요? 에이, 쎈 건 홍진이 형이지. 저 안 쎄요! 아니, 노래를 잘해서. 어, 좋아요? 문구 씨 되게 좋아하네요. 문구 씨 좋아해요. 저런 여성 좋아해요? 같이 캠핑 가요! 어머! 어머, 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 사랑에 빠졌어. 멈춰! 박재홍, 몰래방아 도는 내려! 뼈쓸도 싫다만은 명예도 싫어 정돈 땅 언덕 위에 초과 집 짓고 낮이면 밭에 나가 길쌈을 메고 밤이면 사랑방에 새끼 꼬면서 그저 새들이 부는 속을 알아보련다 이홍렬 씨! 참고! 와! 아, 물레방아도 도는 매력이 있네요. 네. 선배님 진짜 노래 잘하시네요. 흥이 많으시다니까요 오늘 나오시길 어떠신 것 같아요? 잘했죠 안 나오셨으면 어쩔 뻔했어요? 한 삶이 있는데 다음에 다시 한번 주연 제기가 들어가면? 네 내가 볼 때 안 나오실 것 같아요 안 나오실 것 같아요 힘들어서 죽도록 연습해야지 또 그럼요 노래방 책들을 다 외울 거야 통째로 목차까지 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 나올 거야 목차까지 자 다시 우리 문구님과 우리 정인님입니다 할게요 네 멈춰 황명수 바다의 왕자 전주가 상당히 깁니다 전주가 길어요 깁니다 그래 세븐이라 쇼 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